ఆ కార్ కూడా గిఫ్ట్ వచ్చింది గారేనా? చెన్నై తమిళనాడులో వాళ్ళు ఇచ్చారంట. వాళ్ళు కూడా ఇలాగే భక్తులు అనమాట, డివోటీస్. కార్లోని పొర్రెలు అన్నీ ఉన్నాయి, డూప్లికేటా? నిజమే అవి. కాకపోతే ఏంటంటే ఆ పుర్రెలతో పాటు నేను ఏమంటూ నాకు పరిచయాడో, నాతో పరిచయం పెట్టుకున్నాడో గాని నిజంగా ఆడి కర్మకి ఆడే అంటే వాడికి పోయి వాడే తెచ్చుకున్నాడు అనమాట. ఆ పుర్రెలు ఎలా అంటే ఎవరు పడితే వాళ్ళు తీసుకోకూడదు. వీడేంటి శ్మశానంలోకి వెళ్ళి అవి పట్టుకునేంత ధైర్యం ఉందేమో గాని అవి పట్టుకున్నంత మాత్రం వీడికి శక్తులు ఏం రావు, ఇదేం కాదంట. ఆ పుర్రెలకు కూడా ఒకటి ఉంటది, వాళ్ళ కర్మలు ఏవైతే ఉంటాయో అంటే చనిపోయిన వాళ్ళ పుర్రెలు ఉంటాయి కదా, ఆ పుర్రెలు బాడీ కాలిపోవచ్చు కానీ కర్మలు అయితే ఎక్కడికి పోవాలి ఇవి చనిపోయినా గానీ. వాళ్ళ పుర్రెలో ఎవరెవరయ్యో తెలీదు పెట్టుకున్నాడు, వాళ్ళ కర్మ అంతా చుట్టుకుంది. ఇప్పుడు ఏం చేస్తున్నాడు, ఇంట్లో కూర్చొని ఒరిజినల్ పౌడర్ ఏదో పాండ్స్ పౌడర్ అంటారు. పాండ్స్ పౌడర్ కాదు, విభూది. శివాలయంలో విభూది.